Bible Story 喺加利利海邊，西門彼得同安德烈正忙住撒網捉魚，呢個係佢哋每日嘅生活。耶穌嚟到海邊，見到西門彼得同安德烈喺度捉魚。耶穌對佢哋講：嚟跟住我，我要令你哋得人好似得魚。西門彼得同安德烈就即刻放低漁網，跟住耶穌走。耶穌繼續往前行，見到雅各同約翰喺船度補網。耶穌呼召雅各同約翰，佢哋即刻離開船，跟住耶穌走。耶穌上咗西門彼得嘅船上講道，喺湖邊教導一大班人。耶穌對西門彼得講：將船開到水深嘅地方，撒網捉魚啦。西門彼得照做咗，網住好多魚，網到差唔多要爆。西門彼得好驚訝，咁跪低講：主啊，離開我，我係個罪人。耶穌講：唔使怕，從今以後你要得人了。佢哋就跟住耶穌走。耶穌見到一個叫馬太嘅人喺稅關度做嘢。耶穌對馬太講：跟住我。馬太即刻企起身，跟住耶穌走。施洗約翰見到耶穌，對佢嘅門徒講：你哋睇，呢位就係神嘅羔羊。兩個門徒跟住耶穌，耶穌問佢哋：你哋要乜？佢哋講：拉比，你住邊度？耶穌講：嚟睇睇啦。佢哋就跟耶穌去住咗一日。安德烈揾到佢阿哥西門講：我哋遇到咗彌賽亞。耶穌對西門講：你係西門，從今以後你要叫彼得。耶穌揾到腓力，對佢講：跟住我。腓力就跟住耶穌走。腓力揾到拿但業講：我哋遇到彌賽亞，就係耶穌。耶穌對拿但業講：我見到你喺無花果樹底。拿但業好驚訝咁講：你係神嘅仔。耶穌呼召咗門徒，佢哋跟住佢一齊傳揚神嘅國。Thanks for watching. Thanks for watching.